హాయ్ గాయస్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? అవర్ ఛానల్ డిబిఆర్ ఫిషింగ్ అంటారు. నేను మీ భాస్కర్. ఇప్పుడు మీరు చూస్తుండేది మన డిబిఆర్ ఫిషింగ్ అంటారు. ఫిష్ షికార్కి వచ్చిన చూడండి ఫ్రెండ్స్. మన మన పట్టే నేను పట్టే షికార్ పట్టే నేను చేపల షికార్ వేసేది కానీ అదే అదే ప్లేస్ చూడండి ఫ్రెండ్స్. కనబడుతుందా ఫ్రెండ్స్? మిడ్ మానేర్ అండి, ఇది కరీంనగర్. ఫ్రెండ్స్, హాయ్ గాయస్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను మీ డిబిఆర్ ఫిషింగ్ అంటారు. ఫిష్ చేయడానికి వచ్చిన, కాకపోతే ఇంతకుముందే 3 kg రవ్వ పడ్డది, కాకపోతే వీడియో తీయలేదు, క్షమించాలి. జాలీలో పెట్టిన ఫ్రెండ్స్ చూడండి. జాలీలో పెట్టిన ఫ్రెండ్స్, కనబడుతుందా ఫ్రెండ్స్? కనబడుతుందా ఫ్రెండ్స్? 3 kg రవ్వ సింగి షికారు ఆడుతున్నా ఫ్రెండ్స్. సింగి షికారు ఆడుతున్నా. సింగి షికారు ఆడుతున్నా. ఈరోజు లైట్గా ఉన్నది షికార్. చూస్తున్నా కానీ ఒకటే రవ్వ పడ్డది, ఇంకా పడట్లేదు. ఏమో మరి చూస్తానా, మరి చేపలు పడతాయని చూస్తున్నా కానీ పడట్లేదు. చూస్తా, ఇంకో అర్ధగంట సేపు చూసి ఆ పడ్డది మీకు చూపిస్తా. ఏం లేదు ఫ్రెండ్స్, ఒక డబ్బా వేసిన, ఇగో డబ్బా వేసిన సింగి షికారు ఆడుతున్నా. కాకపోతే డబ్బా పడ్డది. అది ఇదంతా మన కెనాలు. సారీ, మీకు ముందుగా మీకు మిడ్ మానేరు అన్న కదా, తప్ప. అది మానేరు కెనాల్ అండి. ఇది ఎప్పటికి నేను వచ్చే స్పాట్ ఇది, కాకపోతే ఏదో అట్లా స్పెల్లింగ్ మిస్టేక్ అయింది, క్షమించాలి. ఈరోజు ఇక్కడ వరదలు, ఈరోజు మనం టైం మంచిగా లేదు. చూడండి ఫ్రెండ్స్, చూద్దాం మరి ఇంకొక అర్ధగంట సేపు చూద్దాం. పడితే లేకుంటే లేదు, చూద్దాం. చూస్తారా ఫ్రెండ్స్? ఇంకా కెనాలు ఆడదాగు ఇంకా చూడండి. ఇదే నా సామ్రాజ్యం. ఆడుతుందా? మన ఇక్కడ వచ్చిన 3 దొరికిన రావుని గీడ పెట్టిన. ఇంతకుముందు ఇక్కడ ముగ్గురు కూర్చున్నారు, అందుకే అక్కడ కూర్చున్నా. ఈ ప్లేస్ మనకు మంచిది కానీ ఇక్కడ మనకు ఈరోజు ఇక్కడ కూర్చోలేదు. చూద్దాం మరి, వీడికి వచ్చి చేంజ్ చేద్దాం ఆ ప్లేస్ అని చూస్తున్నా. చూద్దాం, ఇక్కడ ఆడదాం. ఈ స్పాట్ కాడ ఆడదాం. ఇప్పుడు ఈ స్పాట్ కాడ ఆడదాం. అదే ఆడదామని అనుకుంటున్నా. అలా వరదలు, మరి ఆ ప్లేస్లో వరదలు ఇలా మొన్న వచ్చినా కాబట్టి ఇన్న పడితే అని అనుకుంటున్నా.
ఇలా పడాలి, ఇక్కడికి వచ్చి పడతా. చూడండి ఫ్రెండ్స్, మూడు కిలోలు ఉంటుందండి ఇది రవ్వు. గంట క్రితం పడ్డదండి, ఇవాళ ఒక్కటే చేప పడ్డది. చూడండి ఫ్రెండ్స్, ఇంత పెద్ద చేప పడదని అనుకోలేండి. చాలా సంతోషంగా ఉండదా నాకు ఇవాళ ఇంత పెద్ద చేప పడ్డానుకు. ఐ లవ్ యూ రఘు గారు, ఐ లవ్ యూ. ఎంత మంచిగా ఉన్నావు నువ్వు, ముద్దుగా క్యూట్గా ఉన్నావే నువ్వు. ఫిష్ ఎంత ముద్దుగా ఉన్నావే నాకు నువ్వు. ఆహా ఉంచుకు. అనుడే ఇప్పుడు అనుడే. పోయి వండుకోవాలి, దీన్ని ఫ్రై చేసుకోవాలి, దీన్ని తినాలి. దీన్ని ఇప్పుడు చూడండి ఎట్లా ఆడదా అన్నీ ఎట్లా పడుతుంది. మనం ఉన్నాక ఇక ఒక్కటే పడ్డదే. చుక్కు చిన్నారి పొన్నారి ఆగే చిన్న తీసుకుంటా ముద్ది ఎలా ఉన్నది దోస్త్, చాలా క్యూట్గా ఉన్నాయి ఇది చిన్నది. చుక్కు ఓకే ఫ్రెండ్స్, ప్లీజ్ ఫ్రెండ్స్ ఒక లైక్ చేయండి, అలాగే ఒక కామెంట్స్ పెట్టండి. అదేవిధంగా మీకు నచ్చితే కొత్తగా చూసే వాళ్ళు అయితే ఒక సబ్స్క్రైబ్ చేసుకోండి, ఒక లైక్ కూడా కొట్టండి ప్లీజ్. దోస్తో మంచిగా కామెంట్స్ పెట్టండి, చిన్న ముద్దిస్తుంది నాకు. చూడండి వస్తాయండి, ఒక లైక్ కొట్టండి ప్లీజ్. కొత్తగా చూసేవారైతే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఉంటానా దోస్తు, ఆ వీడియో చూసినందుకు మోస్ట్ కీప్ వాచింగ్. ఓ షట్, కింద పడ్డదండి. సత్యనా బతికిందో తెలియదు, ఏం కాలేదు, కింద పడ్డది. ఆట ఆడతాం ఏం కాలేదు దానికి, కాకపోతే చిన్న కింద పడ్డది. దానికి ఏం కాదండి,
చిన్నగా. కాకపోతే నా వీడియో చూసినందుకు ప్లీజ్ వాచింగ్. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. చెప్పడం రావట్లేదు. కీప్ వాచింగ్. ఉంటాను ఫ్రెండ్స్. ఖుదా హాఫీజ్. సలాం అలైకుం. థ్యాంక్ యూ ఫర్ వాచింగ్.